지효야, 톡톡 작은 집 창가에 할까? 응 시작 톡톡 작은 집 창가에 나는 다 방글들네 욕심은 맘이 다 들려와 눈두들만 한 입만 날 좀 살려주세요 날 좀 살려주세요 날 살려주지 않으면 호수가 빵! 하고 쏜네요 작은 토끼야 부러워 편히 시어라 이렇게 옆다리 우리 ABCD도 할까? 응 C A B C D E F G H I J K L M N O P Q R S T U V W X Y Z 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